އައްސަލާމު ޢަލައިކުމް. ޔޫނުސްގެ ހާލު ކިހިނެއް؟ ހާދަ އުފާވެއްޖެ ދިމާވީމަ. ވަޢަލައިކުމުއްސަލާމް. އަލްޙަމްދުލިއްލާހި ރަނގަޅު. އަދީލް ކިހިނެއް؟ މި ބަންދަށްފަހު ސްކޫލްވެސް ހުޅުވަނީ ދޯ؟ އާ، ދެން މާ ގިނަ ދުވަހެއް ނެތް ދޯ ގްރޭޑް 1ކަށް ދާކަށް. އެކަމާ އަދީލް ވަރަށް ހާސްވޭ. ވަރަށް ހަނދާންވޭ ދޮންދޫނި މަތިން. ޔޫނުސްވެސް ވަރަށް ދެރަވޭ. އެކަމު އަދީލް ކޮންކަމަކާތަ ހާސްވަނީ؟ ހާސްވަނީ މުޅިން އާ ސްކޫލަކަށް ދާތީ. އާ ކަންތައްތަކެއް ކުރަން ޖެހޭނެތީ. ދޮންދޫނި މަތިން އަބަދުވެސް ހަނދާންވާނެތީ. މި ދުވަސްތައް ދެން ނުލިބޭނެތީ. ޔޫނުސް ހިތަށް އަރަނީ ތީ އެހާ ބޮޑަށް ކަންބޮޑުވާންވީ ކަމެއް ނޫނޭ. އަހަރުމެން މިތިބީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފައެއްނު. ކިހާ ގިނަ ކަންތައްތަކެއް ކުރެވިއްޖެ. އަޅެ ވިސްނާލަބަ. ހިތަކަށް ދީފިޔޭ އިތުރު އުއްމީދު އާކޮށްދެމުން. ހާ އުފާ ހިތަކަށް ދީފިޔޭ އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތަކަށް ދީފިޔޭ. ނުހަނު ލޯތްބާއެކީ ދޭ ދަރުސްތައް އެއީ މާދަމާއަށްޓަކާ ލިބުނު އަލިކަން ޔަޤީން. އޭގެ މާފާ ފަހުން ވާނެޔޭ ގައިމުވެސް، އޭގެ ސަބަބުން ޙަޔާތް ފަހިވެދާނެ ޔަޤީން. ހާދަ ހިތްހެޔޮކަމާއެކުގައޭ ލޯބިދީ ޢިލްމު ދީފަވަނީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތަކަށް ދީފިޔޭ. ޔޫނުސް، އެންމެ ފުރަތަމަ އަހަރު ފެށުނުއިރު ކުރިއަށް ދިޔަ ބީޗް އިވެންޓް ހަނދާންވޭތަ؟ ހާދަ މަޖަލޭ ދޯ؟ އެދުވަހު އަދީލާ ހުރިހާ ރައްޓެހި ކުދިންނާއެއްކޮށް މުޅިން އާ ތަޖުރިބާއެއް ކުރެވުނު. ވެލިގަނޑުގަ ވަރަށް ރީތި ބޮޑު ކާސަލްއެއް ހަދާ ގޭމްތައް ކުޅެމުން ދިޔައިރު، ޔޫނުސް ހިތަށް އެރީ ކްލާސް ކުދިންނާ އާންޓީމެންނާ އެކީގަ މިގޮތަށް ވަގުތުކޮޅެއް ހޭދަކުރުމަކީ ކިހާ މަޖާ ކަމެއްހޭ. އާ، އަދި އެ ގޭމްތައް ކުޅެމުން ދިޔައިރު މަންމަމެންނާއެކު ކުޅެލީމަ ހާދަ މަޖަލޭ. އަސްލުވެސް އެންމެން އެއްކޮށް ސައިބޮއިގެން އެކުއެކީގަ މަޖާކުރި ހަނދާން އަދިވެސް އެބަހުރި. ޔޫނުސް، ހަމަ އެގޮތަށް ސްކޫލްގެ ފަރާތުން ގެންދިޔަ ފީލްޑް ޓްރިޕްތައްވެސް، ކުޑަކުދިންގެ ޕާކާ، އެސްޓީއޯއާ، ދަތުރުވެރިންގެ މާރުކޭޓުން ވެސް. ހާދަ ތަފާތު ކަންތައްތަކެއް ދަސްވެގެން ދިޔައީއޭ ދޯ. ނިއުސަށް ކަށިކެޔޮ ކަހަލަ ނަންނަމަކީ މާކެޓުން ދަސްވި ނަންނަން. އަދީލަށް އަދި ވަރަށް މަޖާ ކޯސްޓް ގާޑަށް ދިޔަ ދުވަސްވެސް. ލައިފް ޖެކެޓް އެޅި ހަނދާނާ ވާގަނޑުގެ ގޮށެއް ޖަހަން ދިން ހަނދާން ވެސް ވޭ. އާ، ކޯސްޓް ގާޑް ހުރަވީއަށް ވެސް އެރިން ދޯ؟ އެވެސް ހާދަ މަޖާ ދުވަހެކޭ. ޝައުޤުވެރިވޭ ނިކަން ދޭ ފިލާވަޅުތަކުން، އިތުރު އުނގެނުންތަކެއް ތިޔަ އުނގަންނަދެނީ. ހިތް އުފާވާ ގޮތަށް ވަގުތުތައް ހޭދަކޮށް، ހީ ސަމާސާތަކެއް އެކުއެކީ ކުރެވުނީ. އާދޭ ހަނދާންތަކެއް ފޮރުވެނީ، ދާއިމަށް ހިތުތެރޭ ވާނެހެން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ، އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ޔޫނުސް، ސްކޫލްގެ ހަނދާންތަކުގެ ތެރެއިން ސްޕޯޓްސް ޑޭގެ ހަނދާންތައް އެއީ ދެން ވަރަށް ތަފާތު ހަނދާނެއް. އާ، ޕްރެކްޓިސްތަކާ އެދުވަހުގެ އިވެންޓް ކުރިއަށް ދިޔައިރު، ހުރިހާ ކުދިން ވެސް އެއްވަރަކަށް ފޯރީގަ ކުޅެލި ހަނދާން ވަރަށް އާވޭ. ބައެއް ކުދިންގެ އަތުގަ ހިފަން ވެސް އާންޓީމެން ރޭސް ނިންމާލަން ދާ ހަނދާން ވެސް ވޭ ދޯ؟ އާ، ކޮރަމުން ފުންމަމުން ދުވަމުން، ބައުޖަހަމުން ކުޅެވުނު އެ ގޭމްތަކުން އަދީލް ގައިގަ ވަރަށް ބާރުޖެހިފަ ހުރިހެން ވެސް ހީވޭ. މިހިރީނު ބަލާބަލަ އެއްވެސް. އާ، މީ ފުންމަ ފުންމަފަ އުޅޭއިރުވެސް އެ ދުވަސްތައް މަތިން ވަރަށް ހަނދާންވޭ. އަދި ފުޓްބޯޅަ ހޭންޑްބޯލް ކުޅުނު ދުވަސްތަކޯ ޕްރެކްޓިސްތައް ވެސް އެހާ މަޖާ. ޔޫނުސްއަށް ގޯލެއް ޖެހޭ ކޮންމެ ފަހަރަކު ބައްޕައަށްވެސް ފުންމާގަނެވޭ. މަންމަ ބުނި މަންމަވެސް ހުންނަނީ ނޭވާ ހިފަހައްޓާގެންނޭ. އަދި އާންޓީޔޯ، ލަނޑެއް ޖަހާއިރަށް އާންޓީ ހަމަ އުދުހޭހެން ހީވާނީ. އަދީލްމެން ދަނޑުމަތީގަ ކުޅެން ތިބޭއިރުވެސް އުފަލުން ހިނިވެސް އާދޭ. އަދި ޔޫނުސް އެންމެ އުފާވި ވަގުތުކޮޅަކީ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ޔޫނުސްގެ ނަން ހިމެނުނީމަ. އެފަހަރު އަދީލްމެން ކްލާސް ފައިނަލްގަ ކުޅެގެން ރަނަރަޕްއަށް ދިޔަ. އެކަމަކު ހޭންޑްބޯލްގަ އަދީލްމެން ކްލާހަށް ލިބުނު ޗެމްޕިއަންކަން. ކްލާސް ޕާޓީގެ ފޮޓޯތައް ބަލާފަ މިހާރުވެސް މަންމަ ބުނާނެ އަދީލްމެން މީ ހަމަ ބެސްޓޭ. އާ، މޮޅެތި ކުދިންނާ ހަދާދޭން އާންޓީމެން ކޮށްދިނީ ހާދަ ބުރަ މަސައްކަތެކޭ. ޔޫނުސްއަކަށް ނޭނގެ އާންޓީމެންނަށް ޝުކުރު އަދާ ކުރާނެ ގޮތެއްވެސް. އާ، އަދި އާންޓީމެން އަބަދުވެސް ދޫންޏޭ ކިޔާލާފަ ގޮވާލާ ހަނދާން އަބަދުވެސް ވޭ. މޮޅުކުރަން އާންޓީމެން އެދޭ ތަރިތަކާ، ސްޓާ ސްޓޫޑެންޓް ބެޖްތައްވެސް ވަރަށް ހަނދާން ވާނެ. ވަގުތުތައް ގައިމޭ އަދަދެއް ނުވޭ. ސާބަހޭ ލޯބިވާ އެންމެހާ އާންޓީންނަށް ޙައްޤު ތަޢުރީފުތައް މިހިނދު އިއްވާލަމޭ. ލާމަސީލީ މަސައްކަތް އިނގޭ. ލާމަސީލީ ތި އާންޓީން އިނގޭ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އަދީލް، ގަޑިން ކިހާއިރެއްތަ؟ ކުޑަކޮށް އަނދިރިވީމަ، ނަމާދު ވަގުތު ވީހެން ހީވެގެން ދޯ ގަޑި ތި އަހާލީ. އަދި އެކަމު 5:15. އާ، ޔޫކޭޖީގަ ނަމާދުތައް ކުރަން ފަރިތަ ކުރީމަ، މިސް އަޒުމް ކަނޑައެޅިން އަބަދުވެސް އެންމެ މުހިއްމު ކަމެއް ދޭނީ ނަމާދުތައް އޭގެ ވަގުތުގަ ކުރުމަށް. އާ، ކްލާސް ހުރިހާ ކުދިންނާއެކު ނަމާދު ކުރަން ދަސްކުރިއިރު، ބައެއް ދުވަސްދުވަހު އަދީލަށްވެސް އިމާމަކަށްވާން ފުރުސަތު ލިބުނު. އަދި ރޯދަމަހު ސްކޫލްގަ އޮތް ހާއްސަ ރޯދަވީއްލުންވެސް ވަރަށް ހަނދާންވޭ. ކަރާ ކޮށާގެން ފަނިގިލަން ފަނިބުއި ހަނދާންވެސް ވޭ. އެކަމާ ވަރަށް އުފާވޭ. އެއީވެސް ވަރަށް ފޮނި ހަނދާނެއް. މިސްއަށް ދަސްވި ދުޢާތަކާ، ނަމާދާ އަދި ޤުރުއާނު މިންވަރެއް ހިފްޒު ކުރެވުނީމަ އަބަދުވެސް އެކަމާ އުފާވޭ. ޔޫނުސް ބޭނުންވަނީ ބޮޑުވެގެން ޤުރުއާން އެއްކޮށް ހިފްޒު ކުރަން، އިންޝާﷲ. މަވި ތަރުބިޔަތާ މަވި ޚުލްޤާއެކީ ދެއްވި ދީނީ ހިޔެއް ހިތްތަކޭ ފިނިވަނީ. ޒިކުރުތައް ކިޔުމަށާ ފަރުޟު އަޅުކަންކަމަށް ހާނުވާ ކަންކަމޭ އެފަދަ ދަސްކޮށްދިނީ. މުޅި ޙަޔާތަށް ފުދޭނެ މީ ދަރުސުތަކެކޭ ނަފާވާ މީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ޔޫނުސް، ލިޓްރެސީ ވީކަށް ތައްޔާރުވަމުން ދިޔަ ހަނދާންވޭތަ؟ އަސްތާ، ތިއެއްނު އަދި ކަމަކީ، ރާވަރު ކިޔުމާ، ވާހަކަ ހުށަހެޅުމާ، ވާހަކަ ދެއްކުމުގަ ވެސް ހާދަ މޮޅު ކުދިން ފެނުނޭ. މާޝާﷲ. އަދި ކިޔުމުގެ ހަރަކާތްތަކުން އަދީލަށް ވެސް ގޯލްޑް ބެޖެއް ލިބުން. އެހާ ފަރިތަކޮށް ކިޔަން ދަސްވީމަ ކަންނޭނގެ އެހާ ބޮޑަށް ފޮތް ކިޔާ ހިތްވަނީ. އެއްޗިއްސަށް އަރަބި ބަހުން ކިޔާ ނަންތައް ވެސް ދަސްވީމަ، ބައެއްފަހަރު އަރަބި ނަމުން ވެސް ކިޔާލެވޭ. އަދި މަގުމަތިން ހިނގާފަ ދާއިރު، ގޭގޭގެ ނަންބޯޑުތަކާ އިޝްތިހާރު ބޯޑުތައް ވެސް ވަރަށް ގިނައިން ކިޔޭ. އިތުރު ހިތްވަރު ދެމުން ކުރިއަރާ ދިޔުމުގަ ކާމިޔާބަށްޓަކާ މަގުތަކޭ ތިޔަ ކޮށީ. ކޮންމެ އިރުޝާދަކުން ދަސްވި ދަސްވުންތަކެއް ކުރިމަގަށް މާދަމާ ގައިމޭ އަލިކޮށްދެނީ. ހާ އުފާވެރިކަމެއް ލިބުނު މީ ފެހި ބަގީޗާއެކޭ ލޯބިވާ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ސްކޫލްގެ ހިތްގައިމު ދުވަސްތަކުގެ ހަނދާންތަކުގެ ވާހަކަ ދައްކަން ފެށީމަ ހީވަނީ ލޯ ކުރިމަތިން ފެންނަހެން ދޯ؟ އިނގޭތަ؟ ކޮމިއުނިޓީ ޑޭގަ އަދީލް ފަޔާފައިޓަރަކަށް ވެގެން ސްކޫލަށް އައި ދުވަހު އަދީލްއަށް ހީވީ ހަމަ އަސްލު ފަޔާފައިޓަރެކޭ މީ. އެހާވެސް ފޯރިއާއެކު ކުޅެވުނީ. އެއްފަހަރު ހޮސްޕިޓަލްގަ ރޯވާނެ، އަނެއްފަހަރު އެއާޕޯޓްގަ ރޯވާނެ ދޯ؟ އަބަދު އަލިފާން ނިއްވަން ދުވަން ޖެހުނީ. ހާދަ މަޖަލޭ. އަދި ޓީ ޓައިމް ވިތް ޕޭރެންޓްސް ޑޭގަ މަންމަމެންނަށް ބަރގާ ހަދައިދިން ދުވަސް. އެއީ ދެން ބުނެ ދޭންވެސް ނޭނގޭ ކަހަލަ އުފާވެރިކަމެއް އިހުސާސްވި ދުވަހެއް. އަދީލް ތިބުނީ ހަމަ ތެދެއް. މަންމަމެން އަންނަންދެން މަޑުކޮށްގެން ތިބެފަ، މަންމަމެންނަށް މަރުހަބާ ކިޔަން މަލެއްދީގެން އަތުގައި ހިފައިގެން ކްލާހަށް ގެންދިޔަ ވަގުތުކޮޅުވެސް ވަރަށް ހަނދާންވޭ. އާ، އެކަހަލަ ކިތައް ކަންތައްތަކުން އަދީލްމެނަށް އެކި ކަންކަން ދަސްވެފަ މިހިރީ ދޯ؟ ކޮންސެޓްގެ ޑްރާމާތައް ކުޅެމުން ދިޔައިރު، އަދީލް ހުރީ އެންމެ ފުރަތަމަ ވަރަށް ލަދުން. ޑްރާމާ ފަރިތަކުރަން ފެށި ފަހުން އެހާ ކެރޭ ކުއްޖަކަށް ވެވުނީމަ، އަމިއްލަ ނަފްސަށް ވަރަށް އިތުބާރު ކުރެވިގެން ދިޔަ. ހަމަ ތިގޮތަށް ކޮންމެ ތީމަކަށް ކްލާހުގަ ހުށަހަޅަން ލިބުނު ފުރުސަތުތަކާ ދަސްވި އާ ކަންކަން މުޅި އުމުރަށްވެސް ފެވިގެން ދާނެ. ދިން ހިމާޔަތް އެއީ ކުލުނަކީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އަދީލް، ކުޑަކޮށް އަނދިރިވާން ވެސް ފަށައިފި ދޯ؟ އިރުއޮއްސެން ވަރަށް ކައިރިވެއްޖެ ދޯ؟ އާ، އެކަމަކު ހާދަ އުފާވެރި ވަގުތުކޮޅެކޭ ދޯ ހޭދަވެގެން މިދިޔައީ. ސްކޫލްގެ ކޮންމެ ހަނދާނަކުން ވެސް އަދީލްމެންނަށް ކުރެވިގެން ދަނީ އުފާވެރި އިހުސާސްތަކެއް ދޯ؟ އާ، އަހަރުމެން ސްކޫލާ ވަކިވިޔަސް ދަސްވެގެން ދިޔަ ހުރިހާ ރީތި އާދަތަކާ ޕްރިންސިޕަލްގެ އަގުހުރި ނަސޭހަތްތައް އަބަދުވެސް ހަނދާން ހުންނާނެ. އަސްލުވެސް މި އުފާވެރި ދޮންދޫނި ބަގީޗާގެ ހަނދާންތައް ކުރެވޭނީ އުފަލާއެކު ހިނިތުންވަމުން. ޝުކުރުތައް ޚާއްޞަކޮށް އަދު ޕުރިންސިޕަލަށޭ ދަންނަވާ ހިތްވަނީ އިޙްތިރާމާއެކީ. ފަހު ވަދާޢާއެކީ ހެޔޮ ދުޢާތައް ކުރަން އަބަދުވެސް ކުރިއެރުން ދެއްވެވުން އެދުމަކީ. ވަކިވަމުން އާކުރަން ފޮނި ހަނދާން ނުހަނު ލޯތްބާއެކީ ކޮށް ސަލާމް. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ